కుకింగ్ స్టోరీస్, బెటర్ ఫుడ్ బెటర్ మోడ్. సో నేను ఈరోజు మీకు చికెన్ పకోడా ఎలా చేయాలో రెడీ చేసి చెప్తాను. చాలా బాగుంటుంది. ఫస్ట్ నేను ఇక్కడ 1/2 కిలో చికెన్ తీసుకొని నీట్గా క్లీన్ చేసి పెట్టుకున్నాను. సో దీంట్లోకి నేను ఇప్పుడు ఏం యాడ్ చేయాలో మీకు ఒక్కొక్కటి చెప్తాను. సో టేస్ట్కి సరిపడేంత సాల్ట్ వేసుకోండి. కొంచెం అల్లం వెల్లుల్లి పేస్ట్. నేను దీంట్లో కొంచెం సాల్ట్ అండ్ పసుపు వేసాను, అందువల్ల ఈ కలర్లో ఉంది. సో దీనికి కొంచెం అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నాను. కొంచెం కారం, జస్ట్ కొంచెం. ధనియాల పౌడర్ కొంచెం. ఈస్టర్న్ చికెన్ మసాలా వేసుకున్నాను, ఇది కొంచెం యాడ్ చేస్తున్నాను. అండ్ దీంట్లో ఒక పచ్చిమిరపకాయ కూడా యాడ్ చేస్తున్నాను, సన్న పీసెస్గా కట్ చేసుకుని వేసుకున్నాను. అండ్ ఇందులో కొంచెం లెమన్ జ్యూస్ ఖచ్చితంగా వేసుకోండి. ఇది మ్యారినేట్ అవ్వడం వల్ల చికెన్ పకోడా అనేది చాలా టేస్టీగా ఉంటుంది. సో ఈ మిక్స్ని నేను బాగా కలిపేసుకొని ఒక 1/2 అవర్ నానబెట్టుకుంటాను. సో ఈ చికెన్ పకోడా దాంట్లోకి నేను కొంచెం శనగపిండి, కార్న్ఫ్లోర్ వేసి కలిపేసుకున్న తర్వాత కొంచెం ఫుడ్ కలర్ అండ్ కరివేపాకు యాడ్ చేశాను. సో దీన్ని కూడా బాగా మిక్స్ చేసుకున్నాం. సో మొత్తం కలిపేసుకున్నాను. ఇప్పుడు మనం ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకొని చికెన్ పకోడా రెడీ చేసుకున్నాం. సో ఇలా చికెన్ పకోడా మనకి రెడీ అయిపోయింది. ఆయిల్ వేసుకొని ఫస్ట్ సిమ్లో పెట్టి ఫ్రై చేసుకోండి, అండ్ నెక్స్ట్ హైలో పెట్టుకోండి. సో చాలా బాగుంటుంది చికెన్ పకోడా, ఖచ్చితంగా ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.